ఇప్పుడైతే నేను బెండకాయ ముక్కలు కట్ చేస్తున్నాను. బెండకాయ ముక్కలు కట్ చేసి పోపు పెట్టేసాను. బెండకాయలే కదా తొందరగా కట్ చేయొచ్చు అని పోపు వేసేసి పెట్టేశాను అనమాట. బెండకాయ కర్రీ చేస్తున్నాను ఈరోజు. స్పెషల్ బెండకాయ కర్రీ ఫ్రై అనమాట. అందుకే ఫ్రై చేశాను కాబట్టి రసం కూడా చేసేసాను. కొంచెం కూర తక్కువైనా ఎక్కువైనా రసం అంటే అడ్జస్ట్ అవ్వచ్చు. అలాగే రైస్ పెట్టాను. ఇంకా పెరుగులో మీగడ ఉంటుంది కదా, మనకి మీగడ కావాలిగా, నెయ్యి కావాలంటే చూస్తున్నాను. ఎక్కడ దరిదాపులు ఏమీ కనిపించట్లా, మీగడే అదే అనమాట. స్టవ్ మీద చేసిన తర్వాత వంట తీసుకొచ్చి డైనింగ్ టేబుల్ పెట్టాను అనమాట, ఫ్యాన్ కింద. జస్ట్ అలా చేసి తీసుకొచ్చి ఇలా పెట్టి నేను స్కూల్కి వెళ్ళిపోతున్నాను. అదే చెప్తున్నాను మీకు, నేను స్కూల్కి వెళ్ళిపోతున్నాను, టైం అయిపోతుంది అనేసి